เด้อพี่น้องป้องปาย มื้อนี้บอยทีซีสิพามาเอาปลาเสร็จแล้วลงสาแล้ว พักเลี้ยงควายไว้ก่อน มาทางทำมาหากินก่อนมื้อนี้ พู้นทีมงานเลี้ยงอีหลานเฮา เซียนหลังเดี๋ยวเจอเซียนบ่อย พี่มนต์ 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 น้องฟิล์มเนี่ย ทีมงาน น้องบาสเนี่ย น้องหยังก่ออีกผู้หนึ่ง น้องเต้ย น้องเต้ย เต้ยอภิวัฒน์ ทีแล้วสาเฮา ฮ้อนแปะตายพี่น้องมื้อนี้ 50 องศา ขอนแก่น ยังอีกหน่อยเดียวครับ ฮอดเส้นตายพอดี พู้น ควายเล่นน้ำอยู่ข้างล่างพู้น เปิดยกคอกคือกันอยู่นี่ก็ได้ เปิดเท่าไหร่น่ะ เอาเลยบ่ 60,000 บ่ สามตัว เย้ เปิดเท่าไหร่ ควายสามตัว บ่เปิด บ่เปิด บ่เปิดแล้ว บ่เปิดแล้ว บ่โอเพ่น ปิดซะนะ บ่เปิด กลัวบ่ อันนี้เขาทำเฮ็ดอันไม้ไล่ปลาบ่นี่ หลักดังครับ หลักดังบ่ ครับผม เกียร์แม่ เออ ผมยังบอกว่าเอาขึ้น เขาสิดังทางไหน ได้ไปสร้างมันโฮมผู้เดียว ทั้งนี้มันแดดเนาะ เอาห่มแล้วจังบ่ฮ้อนเฮา เกียร์แม่ ที่ไหนบัว เอาหลักกลาง พู้น ควายงามแม่ใหญ่เรา หลักกลางก็มี โอ้ แล้ว ผัดบ่ขายเนาะ หนึ่ง เอาอีกสองหลักสั้นๆ เลี้ยงให้มันแพร่ก่อนซั่นน่ะ แม่น สองหลักสั้น โอ้ งัวก็มีไกลๆ พู้น แม่น ของผู้ใด ของพี่ม่อนบ่ บ่ครับ อันนั้นของฝั่งพู้นครับ โอ้ บ่คือบอยทีซี บอยทีซีบ่ขายแต่เสาคอก โอ้ เลย หญ้าเพิ่นพอตัดแล้วบ่ อ่างนั่นน่ะ ทำการตอกหลัก ใส่ เดี๋ยวเฝ้าไล่ ทำไหน จัดหรอก เอาสุดเลย ทางอีสานเอิ้นด่าง แกไปก่อน ภาคกลางเอิ้นตะไคร้ หลักปลา เร็วๆ กว่านั้นเนี่ย เอาตัวนี้ซะเปียงอ่ะ น้องบาสคนโก้ อีกมันน้ำเลิกเด่น โอ้ย ลงไปเบิ่งนี่ นั่นล่ะมันเลิก ได้นะ เอาชื่อนั่นแหละ เอาไว้ เอา ปาด มีดหยังมาคมเนี่ย ฟันบาดเดียวขาดไปเลย ตัวไหม้เลยบ่ ตัวกลางดังแล้วลูกพี่ เอา มันจะกระดึงไปตัวเนาะ ที่เลี้ยงลงไปได้ยืนกลางดังเว้ย โอ้ย แต่ว่ากินในบ้านเอ้ย กลางแล้วก็กลางฟังเดียวเมีย อันนั้นก็รูดมาเลย คือผ่ามันเนี่ย เว้ย ขอมันรูดดิ ไป มึงลงมาลากนั่นน่ะ เพราะบักเจ้ยน่ะจะได้ออกไปให้เนี่ย มื้อนั้นลากกับผมมันพ่อว่าเต็มดังเนาะ บัดมาฮอดเรามึงอยากตัว มันหลุดบ่ มันหลุดหรือมันใหญ่โพด นอนครับ ตามดัง ไปว่ามันตื่นกล้วยมันออกไป เด้อ ตามมันเห็นมัน ได้โลปาก เนี่ย ให้ลงไปซื้อเราก็ได้แล้วนะ คือหมันเด้อ เหยียบเอาซื่อๆ น่ะ ห้วย คือบูดแท้ ลงไปเหยียบปลาซื่อๆ เนี่ย ปลาหลายซะเนี่ย มันนั่นมันก็ไอ้ โอ้ โพดพะโล้แท้ นี่ล่ะ ข้าวเงาะ นี่บ่ อันเงาะเรียกปลา แม่น เพิ่นถอดรูปเด้นี่ครับ โอ้ นี่ท่านถอดรูปอยู่บ่นี่ อุ้ย อุ้ยโย่ ปลาคอสิ ปลานิล ไปแล้ว ปะโถ นอนครับ ชีวิตไทไฮ่ไถนาเด้เนาะ นี่แหละ ซีอีโอแห่งท้องทุ่งของแท้ เสียบาทนี่มีควายตัวเป็นล้านพุ้นนี่ เสียบาทนี่ ธรรมดาเลย ปลาคอนี่อ่ะ มันเลิกปานนั้นบ่ โอ้ มันฮ้อนสิครับเด้ นั่นสิ โอ้ นึกว่าร้อนตกโศก ตัวด้วยกันนี่ เอา นี่ตัวหนึ่ง ตัวกระดิ่ง ห้วย เออ โอ้ย จับปลามือเปล่าอ่ะ โอ้ย ปักลง เงียบอะไรเนาะ อ่ะ นี่ มีไม้ ผู้หนึ่งถือไม้นำก้น เป็นของกันบ่ อีกสองคนก็ถือด่างทั้งขอบ ดึงคืนรูปบาท ทีมงานเฮาเริ่มบ่เข้ากันแล้วพี่น้อง ไปกินบ่น้อข่อยปลา งัวฮ้องแล้วบ่น่ะ สิตายแดดแล้ว สิกินงัว แทน งัวก็สิได้เอาเข้าฮ่มบ่ ฮ้อนหลาย ปกติมันเข้าฮ่มบ่งัว บ่ครับ สายนี้สายตากแดดบ่ คันอากาศจังซี่นี่เป็นแต่ว่ามันเข้าอยู่ ฮ้อนโพดเนาะ แม่นครับ แต่ต้นมัน ฮ่มบักขามนั่นแหล้ว มันฮ้องคักแล้วนะ ชืบ โอ้ น้ำปลามาแล้ว น้ำปลา วานปลาไหลโคก ยาวขาดลาด งุ้มเด้อ งุ้มเด้อเนี่ย คือบ่เนาะ ซูมไปเบิ่งดู ไหนไฟบึ้มแล้วบัด ไฟบึ้ม ไฟ ไม่แหน่ละ มาบักบิ๊กเด้ลงไปสี่คน มันเอิ้นมาแล้ว พูนได้แล้ว โอ้ เดี๋ยว มีบ่ได้เอาถาดอันนั้นมาเนาะ โอ้ ของแท้เลย โอ้ หว่านยาวๆ กะถือเลยเรา แน่นอนนี่เลย ได้บ่ ได้บ่ บัว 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 ปลาค่อบ่ โอ้ย เจ้าของบ้าน ปลาค่อได้ไหมล่ะ บ้านกวมเขาไปอีกบ้าน เครื่องแหมันก็ พูน ของแท้เราบ่ปากเลยพูน เราซุ่มเอาขึ้นมาเต็มแหเลย ดังไฟปิ้ง อ๋อ เที่ยวเดียวแปดตัวพี่น้อง พูนน่ะ แปดแหพูนแล้วครับ เอาสั่งเนี่ย บ่แม่นของเจ้าดอกดังนี่ ของเจ้ามันใหญ่กว่านี้ ตึกมอนกว่านี้ บ่ ผมอยากรู้ผู้ใดเอาไปเนี่ย ตึกดีๆ แม่แหให้ฟัง มันรุ่นแม่นสู้ไห้ น้ำตาเป็นเลือด ก็บ่ได้น้ำกูดอกคันกูเว้าเลย จางช่วย โชว์มือ โชว์มือ เป็นเจ้า เศร้า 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 โทรหาบัก แหหลายขนาดพี่น้อง บ่มีสิทธิ์ได้เกิดดอกปลาซะนี่ ดับแท้ๆ แหห้าปากพู้นนี่ มึง ตัวบ้านใส่บ้างหั่น มาหว่านอยู่เทิงโคก ลูกปากบ้านกูที่บ้านไปเนี่ย กระแตกเนี่ยเตะปาก โป่ง โอ้ย มัน แต่เป็ดเขาก็หว่านในน้ำผู้เด้อไอ้ป๋อง ได้สองตัวเลยติ พูดอะ หว่านเป็ดได้สองตัว หว่าน พูดอะ ไปหว่านมุมพู้นนั่นน่ะ โอ้ ได้แล้ว ได้แล้ว ได้ฮอดไข่แมงดาบ่ บ่ ท่านผู้ชมเด้ แมงดามันบ่แม่นยามมันเนาะ พู้นน่ะ แมคโครอะ ห่วย เป็นอยู่ตัวนี่ แตกบ่แตก ช่างแม่มัน เอาไปอีกเต้ย เอาใส่คาย เด้อ มาพี่น้อง มหกรรมหว่านแหพร้อมกันห้าอันเลย คายเด้อ ห้าปากไปเลยครับ พี่ เทิงโคก นั่น ซัว ไปฮอดคนพี่น้องเอ้ย เนี่ย บ่ฮอด บ่ฮอดบ่หัน จักเสียปลามันหัน ทำการแสดงโดยชยานนท์บัดนี้ โอ้ หมานคักพี่น้อง ได้สุบาทบุญ ได้อีกตัวแล้วบุญน่ะ เบิ่งดู เดี๋ยวอ้ายเราหลายแล้วไง พูดอ่ะ เครื่องถุงปุ๋ยล่ะ นี่เขาต้องได้ โอ้ย ไปน้ำก็ดี โอ้ ธรรมดาเลยพี่น้อง เห็นผิดกันเบิดมื้อนี่ ได้เครื่องถุงปุ๋ยอยู่เด้ นี่ได้ปลาค่อพี่น้อง ได้ปลาค่อ ของแท้ ของแท้แท้วะ ใส่เบิ่งดูผู้ใดหว่าน หมูอ้ายเล่าบ่ ของแท้อะ ได้ปลาค่อสวย ได้ปลานิลเครื่องสอบ ได้ปลาค่อตัวหนึ่ง สังแหเนี่ยนะวันเร็วๆ กลัวพาไปเปิดประตู เปิดประตูก็บอก ลูกพี่ใหญ่สิลงเองเด้บัดนี้ จวบ เออ ของแท้ เดี๋ยวมันหันตัวใหญ่เติบเลย เอ้ย อีจ้อม อีจ้อม โอ้ย จ้อๆ นี่ล่ะ ว่าอะไรเบ้อ เบิ่งเสียง กูเองหาดังอ่ะ กูเอง เฮียนแหลงน้ำ นี่ก็โยนหิน สูตรนั่นตัวเนี่ย สูตรพ่อใหญ่อ้างตัวเนี่ย เสียโซ่ หินโยนลงคราวเดียว ยังใส่กลับรถเนี่ย สูตรพ่อใหญ่อ้างอันเสียโซ่ให้ฟังเมื่อคืนนี่แม่ โคโค เอามีดจับปลายมากันเร็ว เอามีดจับปลายมาออกก่อน เขาโยนหินลงน้ำหว่านปั๊บเลยนี่แม่ ใหญ่ก็โยนหินลงเหมือนกันสิ หินลงนี่มันจะ คือว่านิทานสู่กันฟังอยู่เมื่อคืนนี่ ไปทางนั้นเลยแม่ ว่าสิว่า โอ้ เฮ็ดอีกเปียง เอาปลายไม้ออกก่อน เฮ็ดอีกเปียง ใส่เจ้าก็ ไปหันหน้า หว่านหน่อย โอ้ ย่างไปตามปลายเนี่ยออกก่อน ใส่หันเด้อน่ะ แม่นไปปลา มันลากมาไปอยู่ฝั่ง ผู้ใดดึงก้อนหิน หว่านปั๊บเลย เนี่ย ว่าซั่นว่า ลงมาช่วยกันเร็ว ขอโทษ มันบ่แม่นเว้าเล่นลงมาเว้ย เร็ว จักอันใดเนี่ย จักอันใดเล่นล่ะเด้อบาด โอ้ย เสียงปานบวกถ้วย นั่นน่ะ ว่านั่น เร็ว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  เหยียบทางนั้นไว้ ปลามันอยู่ฝั่งพุ้น อ๋อ มันอยู่ในนี่ แกสองอันนี้ทุกวันนี้แม่ผมมีทั้งสอง ของคลิปแล้ว พาหมู่เจ้าเห็ด แม่นบ่เนาะ โอ้ยเนาะ โอ้ย ปลาออก ปลาออก จะไปหาเห็ด มา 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 ได้อยู่ติ แม่มันฟังคลิป หลายคักปลา เตรียมถุงปุ๋ยอาญะ โอ้ เมากันข้อ เขางมบ่หาไว้ มาแล้ว หมานแล้วบัดนี้ ตัวที่สองแล้วปลาคอ ตัวบักใหญ่นี่ตัวนี้ นี่ในถุง สิเต็มถุงปุ๋ยเหรอ จังใดสิกินเมิดได้หลายปานนี้ คนนึงสางอยู่นะ ทีมเวิร์คคัก โอ้ เมาอ่ะ หว่านออกโทรทัศน์อีหลีบ่แต่ก่อนน่ะ สมัยก่อนเนี่ยหว่านออกโทรทัศน์ บอกว่าโย่โย่อยู่ปานใดสิบ่ให้บ่ปันงัวแม่นวันแม่ขายบ่หันติ เฮ้ย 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 ว่าสิดึงไปซะมันปอกซ่อน แล้วไปปู ว่ากันไป มันขันได้จะซื้อเอาเนี่ย โอ้ ได้ปลาคอเสียสู้อะ ผมบอกว่าจังไหน ของแท้ บอกว่าจะทิ้งออกจากหันว่าจันมักอยู่หันว่าจันมันแล่นตามขาผมอยู่ ผมว่าแม่น ปลาคอ ปลาคอ มันบ่อยากลงมือ คันลงมือแล้วมันนั่นโลด ปลาคอตัวที่สาม มันจับคนมันเป็นหยัง ใส่หำฝรั่งครับ ว่าเนี่ยคันว่าน่ะมันนั่นโลด ภาคกลางเอิ้นปลาช่อน อีสานเอิ้นปลาคอ โอ้ ได้อีหลีอะ ก็นี่แหละเขากินกัน อันนี้ลงมือมันเป็นหยัง ไม่เชื่อตัวหนึ่งข้างหลังเสียไหม จะใส่พอดี ใส่พอดีเลย กำลังกิน เฮ้ย ปลาคอใหญ่ ปลาคอใหญ่ โอ้ย มันแม่นบ่ล่ะ มันเป็นต้นแหผืนนั่นติละมาหา ว้าย มันบ่เดียวเลยเดียวแม่ นี่ เดียวเลยเดียว บ้านเขากินกันนะ เงาคนเขาอยู่นี่ น้ำก็อยู่นี่นะ เอามาทานมา โอ้ มาทานเถอะ เอา บ้านเขาค่อยๆ ปลาบอลใส่เต็มๆ แล้วยังว่าสิหื้อหนีอยู่นี่แม่ ปลาค่อยๆ ขึ้นโยนแหลงน้ำนี่ เบิ่งตัวปลาดู เนี่ยคนใหญ่แท้เนี่ย ของแท้ โอ้ ของแท้วะ เอาไข่มันลงมาน่ะ ไข่มันน่ะ ปล่อยลงมา ไข่มันน่ะ ของแท้วะเสียตัว โอ้ ระวังเหยียบมีดด้วย จำกล้วยฝรั่งพอดี โอ้ พูดอะ ตัวสมัวหน่อย ไม่ ครับ มันถือแต่ไม้คุ้มพุ่น มันบ่หนีจากนี่เลย มันบ้วนบ่ แม่น มันหมุนๆ อยู่ครับ โอ้ มันหมุน หันรวยๆ ผู้เดียว มึงยังไม่ถืออยู่นี่ มึงเห็นบ่แหอะ ว่างหันผมสิเอาขึ้นแล้วเด้ ปูมันเป็นบัวขึ้นมาแหม โอ้ มันเต้นขึ้นกลางแหพุ่นเนาะ แบบง่ายๆ สไตล์ไทบ้านเฮานี่ล่ะ อันนี้ปลาคอ ปลาคอเผา ในหม้อปลาต้มบ่ เขาเอิ้นปลาคอกั้ง ปลาคอกั้งบ่ แม่นนะ มันตัวน้อยเด้ อีบ่ แต่แม่นมันตัวใหญ่นี่เป็นปลาคอใหญ่ครับ อิ่มแล้วครับ เอาพิมพ์ อ๋อ นี่ปลาคอกั้ง ใส่เกลือจังหน่อย ใส่เกลือคั่นน้ำจังหน่อยบ่ ในหม้อนี่หยังลงตัว ต้มครับ ต้มปลา แต่ว่าอันนี้พันธุ์นี่บ่มีเกล็ดเด้ เกลือแล้วบ่ บ่ แม่นครับ มันมีแต่เกลือ เห็นบ่ครับ คือว่ะ เนี่ยนี่ดีว่ะ ทีมงานเฮากำลังคั่น เออ ปลาหมนสีเหลืองจะแซ่บ คั่นปลา ใส่ แต่ว่าทางนี้ฮ้อน ใส่มดแดง ปลาค่ออยู่นี่นี่สี่ตัวเด้อ ปลาค่อใหญ่ เนี่ย ปลาค่อใหญ่สี่ตัว โอ้ หมานตัวละ ปลาค่อใหญ่อะ ได้สี่ตัวไปเลยพี่มนต์ ฮะ ปลาค่อใหญ่ได้สี่ตัว โอ้ย ของแท้เว้ย มื้อแลงเดี๋ยวเฮ็ดแปะซะ มื้อแลงไปไต่เขียดบ่ แม่น มื้อแลงไต่เขียด มันมีบ่เขียด มี มี มีแน่นอน บ่ แม่นครับ ห่วย เขียดขอนแก่นคือออกยามนี้วะ บ่ หน้าแล้งนี่ล่ะ ไปนำกันเด้อพ่อลุง ไปนำกันมื้อนี้แหล้ว แต่มื้อเว้นยังมานำกันเนาะ คงมา คงมาหมอน ว่าสิไปถ่ายควายเพิ่นก็คือสิบ่ได้ไปหรอกค่ะ ไปจังได๋มื้ออื่นพุ้นเนาะ คือสิได้ไปไต่เขียด ไปไต่เขียดนั่นแหละ เด็กเอ็นบ่ โอ้ บ่เอาแล้วครับ มันไต่เขียดเก่งบ่ล่ะ ไต่เขียดเก่งนะ มันไต่เขียดเก่ง เมื่อคืนเดือน บ่ พูดเลย เด็กเอ็นน่ะ แม่น ปัดโธ่ ก็สิได้ยวด คือบู้แท้เด็กเอ็นทั้ง แม่นมึงแม่โทรหากูเฮ็ดหยัง สุกแล้วต้มมัน นี่ เป็นตาแซ่บคือหยัง ฮะ โอ้ มันอยู่ในเมือง อ้าปากซอบออยู่นี่ตัวหนึ่ง นี่บ่ ตัวบั่นปู อันนี้ก้อยปลา เอา ใส่มดแดง ไป เอา มันบ่พอบ่ผิดสิเลยบุ เป็นไงครับ อร่อย โอ้ย เอาละ พ้อกันมื้อแลงพุ้นละ ไปไต่เขียด มื้อแลงมีไต่เขียดอีกครับ สิเอิ้นเอี้ยน สมปีดาไปนำ พ่อ มันผู้ใด คุบพลาดเบิ่ง ถืกเขียดน้อย เอาจานลาบมาอีกบัก สอนเขาอยู่ไสล่ะ